వెల్కమ్ టు మై ఛానల్. దిస్ ఈజ్ కళ్యాణి. మీ పిల్లలకి విక్స్ అప్లై చేయడం మీకు ఇష్టం ఉండట్లేదండి, అయితే ఇలా కూడా ట్రై చేయండి. న్యాచురల్గా ఏంటంటే మనకి మార్కెట్లో పుదీనా పువ్వు, వాము పువ్వు ప్లస్ మనకి పచ్చకర్పూరం అనేసి 3 దొరుకుతాయండి. ఈ మూడింటిని కలిపి మనం ఒక గాజు సీసాలో స్టోర్ చేస్తే అది ఒక లిక్విడ్ లాగా ఫామ్ అవుతుందండి. ఆ లిక్విడ్ని మనం ఏం చేయాలి అని అంటే పిల్లలకి నోస్ దగ్గర జస్ట్ ఇట్లా స్మెల్ చేయించాలండి. ఇన్ కేస్ మన బాడీకి అప్లై చేస్తే అది చాలా ఘాటుగా ఉంటుందండి, పిల్లలకి ఏడుస్తారండి. సో మనం ఏం చేయాలి అని అంటే ముక్కు దగ్గర మాత్రమే స్మెల్ చూపిస్తూ ఉండాలి. అండ్ అదే కాకుండా వాళ్ళకి హాట్ వాటర్లో అలా కూడా ఆ లిక్విడ్ని ఒక 2-3 డ్రాప్స్ అట్లా వేసేసి మనం స్టీమ్ పట్టించినా సరే బెస్ట్ రిజల్ట్ అయితే దొరుకుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో అండ్ సబ్స్క్రైబ్ మై ఛానల్ ప్లీజ్. థ్యాంక్ యూ.